We need only 21 subscribers as to complete 200 subscribers. Please subscribe. އައްސަލާމު ޢަލައިކުމް. އަނެއްކާވެސް މާކަނާ ޝޯގެ މުޅިން އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ. މިރޭ އަޅުގަނޑުމެންނާއެކު ބައްދަލު ކުރަނީ ޒަކީ. އެއީ އަޅުގަނޑު. މަނިކުފާނަށް އެނގިލައްވާތޯ މިހާރު ދައްކަލަ ޓިއުޝަން ކްލާސްތައް ހިންގަން އެބަ ޖެހޭނު ރަޖިސްޓްރީކޮށްގެންނޯ ހިންގޭނީ. މީ ދެން ކިހާ ދެރަ ކަމެއް؟ މަޑުކޮށްބަލަ، މިހާރު ޓިއުޝަން ކުލާސްތައް އެދި ވަކި ރަޖިސްޓްރީކޮށްގެން ހިންގަން ޖެހޭ ތަނެއްތަ؟ އާ، އެހެނޯ. މިހާރު ދެން މަނިކުފާނުމެންގެ މި ޒައާމަތުގެ ދަށުން ހިނގާ ކޯލިޝަން އެއްވެސް ތާކުންތާކު ނުޖެހޭ ކަންތައް. ކޮންމެނު މަގޭ ބޮލަށް ތިކަން ބިންދާލަން އުޅޭން. ބަލަ، މަނިކުފާނު ވެސް ޕާޓީ މީހެއް. އަޅުގަނޑު ވެސް ކޯލިޝަން ހުއްޓަކަސް އަސްލު އަޅުގަނޑު އަބޫއާ އެއްގަލަކަށް ނާރަމޭ. ދެން؟ މިހާރު އަބޫ ދާ ދަތުރެއްގެ އަޅުގަނޑު ދަމެން އަޅުގަނޑު ހުންނަނީ ބާކީ ކޮށްފައެއްނު. އާ، އެކަމު ކޯލިޝަން. އަޅުގަނޑު ވެސް ވާނެ ދޯ އަދިވެސް ކުރިއެކޭ އެއްގޮތަށް ޓައި އަޅާލަން ބައެއް ރަށްރަށަށް ގޮސްލާ، ކުކުޅު ކާލާ ހަދާލާހި. އާހާހާ. އެހެންވެ، އޭގެ އެއްވެސް ކަމެއްގަ ހަފްލާއެއްގަވެސް ބައިވެރި ނުކުރަނީ އެ ކުކުޅު ކާތީ. ވެދާނެ. ދެން އެހެންނޫނަސް ޓިއުޝަން ކުލާސްތަކާ ތަންތަން ރަޖިސްޓްރީ ކުރާނެކެއް ނެތޭ، އެއީ ބޭކާރު ކަމެކޭ. އެހެންތަ؟ އަޅުގަނޑުމެން ކުޑަކުޑަ އެދުރު ދައިތަ ގެއަށްދާ ރަޖިސްޓްރީއެއް ނުކުރޭ. ޖީއެސްޓީ ވެސް ދައްކާކަށް ނުޖެހޭ. އޭރު ނޯވޭނު. އެކަހަލަ އެއްވެސް ކަމެއް ނޯވޭ. އެކަމަކު އެދުރު ދައިތަ ގެއަށްދާއިރު ކޮމިއުނިޓީގެ ހުރިހާ އެންމެން ހަމަ 100% ޓްރަސްޓް ވެސް ކުރާނެ އެދުރު ދައިތައަށް. އާ، ކުރޭ. އެދުރު ދައިތަ ބުނެއްޖިއްޔާމު އެދުވަހަކު އަހަރުމެން ގޭގަވެސް އުލު ބައިންދާނެ މަންމަމެން. އަނެއްކާ އެދުރު ދައިތަ ގޭގަ ގޮސް އުޅޭއިރު ބުނީ ސްޓާފުންނަށް މުސާރަ ވެސް ނުދޭނެ އެދުރު ދައިތަ. އަނެއްކާ ބުނާ ކަމެއް ނުކޮށްފިއްޔާމު އަޅުގަނޑުމެން ގޯނު ބުރިވެސް އަންދަވާނެ މަސައްކަތެއް ނުކުރޭ ކިޔާފަ. ތަރުބިއްޔަތު ކުރުމުގެ ކަންތައް ވަރަށް ފުރިހަމައިން އޭރުގަ އޮންނާނެ. އެ އެއް ރަޖިސްޓްރީއެއް ނުކުރާއިރުވެސް. އޭ މަޑުކޮށް މަނިކުފާނު. މިހާރު އެތަނަށް ދަނީ ކިޔަވާކަށް ނޫންތަ، މަސައްކަތް ކުރަންތަ؟ ކީ ނޭގުނު ތި ވީ ގޮތެއް ދޯ؟ އެ ޒަމާނުގެ އެދުރު ދައިތަގެ ތަކުގަ އޮންނާނީ ކޯސް ޕޮލިސީ މީ. A4 ރީމެއް ވަރުވާނެ ކޯސް ޕޮލިސީ. އެހެންތަ؟ އޭގެ ކޮންމެ ގަނޑެއްގެ މެދުގަ ޖަހާފަ އިންނާނެ އެދުރު ދައިތަ ބުނިއްޔާ ބުނިހާ ކަމެއް ކުރަންޖެހޭނެ. އެދުރު ދައިތަ ބުނިއްޔާ ބުނިހާ ކަމެއް ކުރަންޖެހޭނެ. ކޮންމެ ގަނޑެއްގެ އިންނާނެ އެހެން ޖަހާފަ. ދެން އެދުރު ދައިތަ ގެއަށްދާ އެއްކަލަ ސީނިއާ ކުދިން. ހޯ ހޯ. އަނެއް ހަތީމުން ކިޔަވާ ކުދިންނަށް ޖެހޭނީ، މި އަންހެން ކުދިންނަށް ޖެހޭނީ ގޭތެރެ ކުނިކާފަ އެދުރު ދައިތަ ކައްކަދޭ. ފިރިހެން ކުދިން ޖެހޭނީ މާރުކޭޓަށް ގޮސް މަސް ގެނެސްދީ، މަސް ކަނޑާދީ، ގޭދޮރު ފިހާރަތަކުން ވިޔަފާރިކޮށްދީ، އެކަހަލަ ކަންކަން. ދޮންކަލޯ ބަލިވެތަ ތި އުޅެނީ؟ ކެއްސަ ކެއްސާ. ކަލޭ 3 ފުޓު ދުރުގަ ހުންނައްޗޭ އަނެއްކާ. ވަރަށް ކެއްސާ އެބަ، ނޭގެ ބައްޔެއްކަންނޭގެ މި އުޅެނީ. އެބޯޅަ މިހާރު ފާޑެއްގެ ރޯގާއެއް. ކެއްސަ ކެއްސާ ބަޖިޔާ ކާ ހިތްވާ ރޯގާއެއް. އަސްލުވެސްތޯ؟ އޯ، ދެން އެދުރު ދައިތަ ކިހިނެކޭ ވީ؟ އާ، މިބުނީ އެ ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނޭ ކުރަނީ. އަޅުގަނޑުމެންނަށް ޓިޕްސް ގަނޑެއްހާ ހިސާބުވެސް ދެނީކީ ނޫން. ދެން އަނެއްކާ އެ ޒަމާނުގަ ނޯންނާނެ ހިއުމަން ރައިޓްސްއެއް. ހޯ، ހޯ. ޕޭރެންޓް ޓީޗާ އެސޯސިއޭޝަންއެއް، ސްޓޫޑެންޓް ރައިޓްއެއް، އެއްވެސް އެކަހަލަ ކަމެއް ނޯވޭ. ގެޔަށްދާއިރު އެއްބައި ދުވަސް ދުވަހު އަތް އެބަހުރޭ ދުޅަވެފަ. ވަށުފިލާ ނުބަލާގެން އެދުރު ދައިތަ ލަޓިބުރިން ތަޅާލާފަ. އަނެއްކާ ދަތްވެސް އަޅަނިއްޔޭ. ސުބުހާނައްލާ. އެހާވަރަށް ކޮށްލާ؟ އާއެކޭ. ދަތްވެސް އަޅޭ. އެދުރު ދައިތަ އަޅުގަނޑަށް ހީވަނީ ކުޑަކޮށް ތަފާތު ގޮލައެއް. ޓްރާންސިލްވޭނިއާ ހިސާބުން އައިސް ހުރި އެދުރު ދައިތައެއްކަންނޭ. ދިވެހިން ތިބޭ ގޮތަކަށް ނޫނޭ އެދުރު ދައިތަ ހުންނަނީސް. އެދުރު ދައިތަ ހުންނާނެ އެއްކަ ޔުކްރޭން ހިސާބުގެ ރީތި އަންހެން ކުއްޖެއް ހުންނަހެން. އެހެންތަ؟ ވަރަށް ބަލާނެ އަޅުގަނޑާ ދިމާލަށް. އާ، އޭރުގެ އެދުރު ދައިތަ ވަރަށް ރީތިވާނެ އަސްލު. އެދުރު ދައިތަ ވަރަށް ބަލާނެ އަޅުގަނޑަށް. އޭރުވެސް އެދުރު ދައިތަ އެނގޭ އަޅުގަނޑު ބޮޑުވެގެން ރައީސްކަމަށް އަންނާނެކަން. އެހެން ވަނީ ދޯ. އޭ، ދެން ތީގެ މާނަޔަކީ މި ދޫނި ރާއްޖޭގަ ދެން ދުވަހަކުވެސް މީހަކަށް ކަމެއް ނުކުރެވޭނެ ރަޖިސްޓްރީ ނުކުރޭ. މަނާވާނެ. ރަޖިސްޓްރީކޮށްގެން ދޯ ކުރަން ޖެހޭނީ. ފޮޑިއެއްވެސް ޖަހާ ނުލެވޭނެ. ފޮޑިއަކީ ތި އަދި ވަރަށް ސީރިއަސް އެއްޗެކޭ. އެއީ؟ ތި ޖައްވަށް ނުސާފު ފާޑު ފާޑުގަ ވިހަ ގޭހެއް ބޭރެއް ނުކުރެވޭނެ ދޯ ހަމަ ފްރީކޮށްނެ. އެހެން ވަނީ ދޯ. އެހެންވީމަ ފޮޑިއެއް ޖަހަންޏާމުން ޖެހޭނެ ރަޖިސްޓްރީ ކުރަން އިކޮނޮމިކް މިނިސްޓްރީގަ. ދެން އިކޮނޮމިކް މިނިސްޓްރީން ކޮންމެ އާއިލާއަކަށް ކޮންމެ ގޭބިސީއަކަށް ދޫކުރާނެ ކޯޓާއެއް. ހޯ ހޯ. އެ ކޯޓާ ހަމަ ވަންދެން ފޮޑި ޖެހޭނެ. އެހެން ވަނީ ދޯ. އެ ކޯޓާއަށް ވުރެ އިތުރަށް އެއްވެސް މީހަކަށް ފޮޑިއެއް ނުޖެހޭނެ. ދެން ފޮޑި ޖަހަމުން ޖަހަމުން ދަނިކޮށް ކޯޓާ އެކްސްޕަޔަރ ވެއްޖެ، ދެން ޖެހޭނީ އަނެއްކާ ފައްޔާޒު ބެކާރީއަށް ގޮސްގެން އާދޭސް ކުރަން. އެތަނުން ކޯޓާ ލިބުނީމަ ފޮޑި ޖެހޭނެ. އެހެންނޫނީ ފޮޑިއެއް ނުޖެހޭނެ. ރަޖިސްޓްރީކޮށްގެން މިކަންކަން ކުރަން ޖެހޭނީ. އާ، ގޭހެއް ވިޔަ ދޯ އެވެސް. ވިހަ ގޭހެއް. ކަލޭ އިނގޭނެ 200 ހޯސް ޕަވަރގެ ފޮޑިއެއް ޖަހާލީމަ ގޭތެރޭ ތިބޭ މީހުންނަށް ވާ ގޮތް. އާ، އިސްތަށިތައް ވެސް އަނދާގެން ވިޔަ ދަނީ ދޯ. ބޫން. ދަތްއުނގުޅަން ވެސް ރަޖިސްޓްރީ ކުރަން ޖެހޭނެ. އެހެންތަ؟ އަޅުގަނޑު މިހާރު މިދިޔަ ހަފްތާ ކޯޓާ ހަމަވެގެން އަދި މިހާރު ތިން ދުވަސް ވެއްޖެ ދަތް ނޫނގުޅާ ހުންނަތާ ވެސް. އޭ މަނިކުފާނު ތިއެއް ނޫނޭ. މިހާރު ކިއުބާއިން ޑޮކްޓަރުން ގެންނަނީޔޯ. އާ، އެއީ ރަނގަޅު ތަނެކޭ. އެހެންތަ؟ އެތަނުން ގިނައިން ގެންނަން ވިއްޔޭ. އެމީހުން ވަރަށް މޮޅުވާނެ. ކިއުބާގަ ވަރަށް ގިނަވާނެ ޑޮކްޓަރުން. ކަލޭ އިނގޭތަ؟ ކާސްޓްރޯއަކީ އަސްލު ގައިނޮކޮލޮޖިސްޓެކޭ. އޭނައަކީ ފޫޅު ބަފައެއް. އަސްލުސް ދޯ؟ އޭ މަޑުކޮށްބެ. އޭނަ މިލިޓަރީ ގޮލައެއް ނޫންތަ؟ ރަނގަޅޭ، މިލިޓަރީގަ އޭނަ ކުރިން އުޅުނީ. އޭނަ އުޅުނީ ކިއުބާގެ ސެނެހިޔާގަ ކުދިން ވިއްސަން. އެހެން ވަނީ ދޯ؟ ގައްޒާފީ ވެސް ވިއްސީ އޭނަ ކަމަށް ވަނީ. ހޯ، ހޯ. ގައްޒާފީ މަންމަ ބަނޑުގަ ރިއްސާގަނެގެން ދަނިކޮށް މި ފެނުނީ ކާސްޓްރޯޔަށް. ހޯ، ހޯ. ފެނިގެން ވަގުތުން ސެނަހިޔާއަށް ވައްދާފަ ވިއްސީ. ކާސްޓްރޯ އަޅުގަނޑު ކާރިގަ ބުނި ގައްޒާފީ ވަރަށް މަސައްކަތް ކުރިޔޯ ނުނިކުންނަން ވެސް. ބުންޏޯ ތީ ދާވަރު ތަނެއް ނޫނޭ. ތިމަންނަ ބޭނުމެއް ނޫނޭ ތިތަނަށް ދާކަށް. ތިމަންނަ އަނެއްކާ މިއަދު މިތަނަށް ވިހައިފިޔާ ޖެހޭނެ މިއޮއް ބޮޑު ގައުމުގަ ވެރިކަން ކުރަން. އަސްލުވެސް ދޯ. އެހެންވެ ތިތާ ތިއުޅެނީ ހުސް ޑޮކްޓަރުން ދޯ އެހެން ގާތްގަނޑަކަށް ބުނަންޏާ. އާނ. ފުދޭވަރަކަށް ރަނގަޅު ޑޮކްޓަރުން ތިބޭ ތަނެކޭ އަސްލުގައި. ކުރީގަ ދިވެހިން ނުދާނެ އިންޑިޔާއަކަށް، ކަލޯ އެނގޭތަ؟ ކުރީގަ ދިވެހިން ބޭސް ކުރަންވީމަ ދާނީ ކިއުބާޔަށް. އެއޮއް ދުރަށް. ދުރެއްނޫން ދޯ، އޭރުގަ ކިއުބާ އޮންނާނެ ތިޔޯ ފޭދޫ ފިނޮޅު ކާރީގައި. ސުބްޙާނައްލާ. ތިހިރީ މަނިކުފާނު ހަދާ ދޮގު. ހަމަ ސީކޮށް މިބުނީ. ހަމަ ސީކޮށްލޭ؟ އާ. ސީރިއަސް ކޮށްނޭ މިބުނީ. އޯ. އޭރު ދުނިޔޭގެ ބަޔޮގްރަފީ ވަރަށް ތަފާތުވާނެ. ބަޔޮގްރަފީއެއް ނޫނޭ، ޖޯގްރަފީއެއް. އާ، ޖޯގްރަފީ. އޭރު ދުނިޔޭގެ ޖޯގްރަފީ ވަރަށް ތަފާތުވާނެ. އަހަރުމެން މީ ސީދާ އެދުރުދާތަމެންގެން ކިޔެވި މީހުންނޭ. އޭރު އަނެއް ކިއުބާ އޮންނާނެ މިއޮތް ފޭދޫ ފިނޮޅު ކާރިގަ. ދެން 80ގެ އަހަރުތަކުގެ ތެރޭގަ އަޅުގަނޑު ވެރިކަމުގަ ހުއްޓަ އެރިއެއްނު ބޮޑުރާޅެއް. ހޮ، ހޮ، ހޮ. އެ ބޮޑުރާޅުގަ ކިއުބާ ތަންކޮޅެއް ދުރަށް ގޮއްސޭ އޮތީ. ތަންކޮޅެކޭ؟ މިހާރު އޮތީ އެމެރިކާ ފޫބުޑަށް ގޮއްސަ. ތިޔަ ބުނާ ބޮޑު ރާޅުގަ. އެއީ ވަރަށް ބޮޑު ރާޅެކޭ، ކަލޯމެން އަދި އޭރުގަ ޅަވާނެ. އެގޮލާ މިހިން ހިއްލާލީމަ ހޮރައިޒަން ނުވެސް ފެނޭ. ހޮރައިޒަން؟ މިންދިން ހޮރައިޒަން ފިޝަރީސް. ނޭނގެ. އެތަން ނުވެސް ފެނޭ. ވަރަށް ބޮޑު ރާޅެއް. އެކަން ވީގޮތަކީ އެއްދުވަހު އަޅުގަނޑު އިނީ ހެނދުނު އޮފީހުގަ. އިންދަ ކުއްލިއަކަށް ދޮރު ވައްޓާލާ ވަދެއްޖެ މިއުޅެނީ ފެހި ޓައި އަޅައިގެން އުޅޭ ބާނީ ޔޫސުފްފުޅު. އޭނަ އައިގޮތަށް މަނިކުފާނު ކަމަކު ދާކަށް ނެތި ބޮޑު ރާޅެކޭ އޮތީ ނަގާ. ދެން އަޅުގަނޑު ކުޑަދޮރު ކާރިން އައިސް ބަލާ އެބުނާހެން ބޮޑު ސިންގާ ބިޔަ ރާޅެއް މި ނަގާ. އަޅުގަނޑު ވީ އުފަލުން ދިޔަގޮތަށް ގޮސް ގެޔަށް ގޮސް ސޯޓުކޮޅު ވައްޓާލާ ބޯޑު ހިފައިގެން އައިގޮތަށް އައިސް ރާޅަށް. ސާފު ކުރަން. އެދުވަހު އަޅުގަނޑު އެ ރާޅުގަ ޖެއްސި ގޮތަށް ތިން ދުވަސް ވަންދެން އަޅުގަނޑު އިނީމޭ ރާޅުމަތީގަ. ސުބުހާނައްލާ. ތިން ދުވަސް ފަހުން އެއޮއް ބޮޑު ރާޅަށް މާލެ ތޮށިގަނޑާ ހަމަޔަށް އާދެވުނީވެސް. އެހާ ދުރު؟ އެހާ ބޮޑު ރާޅެއް. އެ ރާޅުގަ ކިއުބާ ބުރައިގެން ދިޔައީ. އެހެން ވަނީ ދޯ. ދެން ކިހިނެއް ކަލޯމެން ކުދިން ނޭނގެ ހަނދާން ހުންނާނެ ކަމެއް. އެކަމް ކަލޯމެން ކުދިން ކާފަމެންނަށް އެނގޭނެ މި ބޭބެ ކުރިން ރާޅާ އެޅިކަން. ދެން ކިހިނެއް ރާޅު އައިސް ނިމުނީ ކިހިނެއް؟ ރާޅު އައިގޮތަށް އައިސް ފަހަރު ތޮށިގަނޑުގަ ދެ ރެނދު ލައްވާލާ ބަޖެޓު ދޮވެލައިގެން ދިޔައީ. ދެން ތިރިކުރީ ކިހިނެއް؟ ދެން ތާ މާފަންނުކޮޅުގަ ކުޑަކޮށް ފެންބޮޑުވި. އެހެން ފުދޭވަރަށް ގިނަ މީހުން އަޅުގަނޑު އެހީވާން ޖެހޭނެން. އެހެންވެ އެފަހަރު ބަޖެޓު ދޮވެލައިގެން ރާޅު ދިޔައީ. ދިޔަ ގޮތަށް ގޮސް. މިބުނީ މަނިކުފާނު ތިރިކުރީ ކިހިނެއްހޭ؟ ސާފް ބޯޑު ތިރިކުރީ ކޮން ދިމާލަކުން؟ ސާފް ބޯޑު ހަމަ އައި ގޮތަށް އައިސް އޭރު އަޅުގަނޑުގެ ރަސްމީ ފާލަން އިންނާނެ ހަމަ ރައީސް އޮފީސް ކުރިމަތީގައި. އެތާ ކާރިއަށް ހަމަ މަޑުމަޑުން އައިސް އެލޯންގް ސައިޑް ކުރި. ކުރީމަ އަޅުގަނޑު ބޯޑުން ފޭބި. ދެން ރާޅު އައި ގޮތަށް ތޮށިމައްޗަށް ބިންދާލި. އެހެން؟ އަޅުގަނޑާ ރާޅާ ވެސް ވަރަށް ގުޅުން އޮންނާނެ އޭރުގަ. އޭރު ދުނިޔޭގެ މަސްރަހު ވަރަށް ރަނގަޅުވާނެ. އެއްގައުމު އަނެއްގައުމަށް، އެއްރާޅު އަނެއްރާޅަށް ވަރަށް ގުޅޭނެ. އެހެން ވަނީ ދޯ. ދެން އަނެއްކާ އަޅުގަނޑު އޭރުގަ ކިޔާނެ ދޯ ދުނިޔޭގެ ނިސްބަތުން ނުފޫޒު ގަދަ ވެރިޔަކަށް. ކުޑަ. އެހެންވީމަ އަޅުގަނޑަށް ވަރަށް ބަލާނެ. ވަރަށް ކުރު. ތިބުނީ ނުފޫޒު ކުޑައެއްނު އަޅުގަނޑު. އަޅުގަނޑު ސައިޒުން ކުޑަޔަކަސް ނުފޫޒު ބޮޑުވާނެ. އާ، އެކަން އިނގޭ. މީ ކޮންތާކު ބުރާންޗެއްތަ؟ އެކަމް އައްޔަ ބުނެ އައްޔަގެ ބޮލަށޭ ބިންދާލީ. އާ، ހަނދާން ނެތުނީއޭ. ދެން އެރާޅުގަ އައިގޮތަށް އައިސް މިއުޅޭ އަލީ ނަސީރު އޭރު އެސޮރު އުޅޭނެ ސްކޫލްގަ. ކަބް ސްކައުޓް ޔުނީފޯމް ލައިގެން ގޭގަ ބައިސްކަލު ފޮހެން، 1 ރުފިޔާ ބައިސްކަލު ފޮހެން އިންދަ ރާޅު އައިގޮތަށް އައިސް އަލީ ނަސީރު ބޮލަށް ބިންދާލި. ސުބުހާނައްލާ. އެހިސާބުން އެގޮލާ އެހާ ހަމައެއް ނުވާނެ. ކަލޭ އިނގޭނު. އޭނަ ބޯހަމަނުޖެހޭތީ އައިސް އަޅުގަނޑު ވައްޓާލީ ވެސް. ވައްޓާލީއޭ؟ ވޯޓުން ތަޅާ ބަލިކުރީނު. މަނިކުފާނެއްނުން އޭނަ ވައްޓާލީ. 2 އަހަރު ވެރިކަން ނުކުރެވި އުޅެނިކޮށް. އާ، އަސްލު އަޅުގަނޑު ދޯ އޭނަ ވައްޓާލީ. އޭނަ ހަމަ ވޯޓުން ދޯ އަޅުގަނޑު ބަލިކުރީ. އާ، އޭ ގަދަ ގޮދޭ. އޭނަ ފޮނިކަނޑަނީ އޭނަ ވޯޓުން އަޅުގަނޑު ބަލިކުރިޔޭ. ކޮންތާކު؟ މިއުޅޭ ޖާސިމް ބުނީ ޖާސިމްއޭ ހުރިހާ ވޯޓެއް ހޯދަދީ. ޖާސިމް ކޮންމެ ފަހަރަކު އައިސް އެންމެންނަށް ވޯޓު ބަހަނީ. ކޮންމެ ގޮތެއް ވެސް ވޯޓުން ތަޅާ ބަލިކުރި މީހެއް ތިނޫނީ ނޫޅޭނެ. އަސްލު އަޅުގަނޑު ދައުރުގަ، އަޅުގަނޑާ ހިސާބުން ދޯ ވޯޓުން ބަލިވީ. ހާމާނު ވެސް ވޯޓަކުން ނޫން ދޯ ބަލިކުރީކީ، ކޯޓުން ދޯ ބަލިކުރީ. ކޯޓުން ބަލިކުރީ. ކޮންމެއަކަސް މި ޖާސިމް އަތުގަ ކޮންމެސް ތަނެއްގަ އެބައިނދޭ ވޯޓު އެކައުންޓެއް. އިންނާނެ. ބީއެމްއެލްގެ ހެން އަޅުގަނޑަށް ހީވަނީ. އަދި މިހާތަނަށް ދޫނިރާއްޖޭގެ ވެރިކަމުން ވޯޓުން ތަޅާ ބަލިކުރެވުނު މީހަކީ ހަމައެކަނި ތީ. ދެން ހާމާނު ވެސް ވޯޓުން ބަލިކުރީ. ހާމާނަކީ ވޯޓުން ބަލިކުރެވުނު މީހެއް ނޫން. އެއީ ކަލޭމެން މަކަރު ހަދައިގެން ކޯލިޝަންއޭ ކިޔައިގެން ރައްޔިތުން ބޮލުގަ ތާކިހާ އަޅުވަން ކުރި ކަމެއް. އަޅުގަނޑު ކުރި ކަމެއް ނޫން އެއީ. އީސީ ޝަރީފު ކުރި ކަމެއް އެއީ. އޭ ކޮބާ މަނިކުފާނު ބްރޭކަކަށް ދާންވީ؟ އޭރުގަ ވެސް އަޅުގަނޑަށް ކޮފީ ގަނޑެއް ދިނީކީ ނޫން. މިހާރު ހެރީ ތައްޔާރުކޮށް ހޫނުކޮށް ހުރީ. މިކޮޅަށްތަ ދާންވީ؟ އާ ދޭ. ކޮބާ ކިހިނެއް؟ ވަރަށް މީރު ދޯ. އެމަންޖެ އަދިވެސް ރުޅިއައިސްތޭ ހުންނަނީ. މަނިކުފާނަކަށް ނާދެވޭ ދެއިރުން އެއްއިރު މިތަނަކަށް މިހާރު. އެހެން ރުޅި އަންނާނެ ދޯ ތިހާ ދުވަސްކޮށްފައި. އަނެއްކާސް ބްރޭކަށް ފަހު މަރުހަބާ. ލަބީބު އަދިވެސް އެކުއްޖާއަށް ގުޅާތަ؟ ގުޅައޭ. ލަބީބު ވަރަށް ފޯރި ހުރޭ. އޭ މަނިކުފާނު، އަންނަ އަހަރުން ފެށިގެން މަހުގެ އަގު ބޮޑުވާނެޔޯ. އާ، މިއަންނަ އަހަރު މަހަށް ހަމަ އަގު ލިބޭނެ. އެހެން ވަނީ. އޭ އަޅުގަނޑު މިހާރު އޮންނާނެ މަސްތަކަށް ވަރަށް ރަނގަޅު ޑީލެއް ހަދާފަ. އެ ކޮންކަހަލަ ޑީލްއެއް؟ އެ އަޅުގަނޑާ މެދުއިރުމައްޗާ ވަރަށް ގުޅުން އޮންނާނެން. އަޅުގަނޑު ކުރިން ކިޔަވަން ގޮސް އުޅުނު ހިސާބެއް ނޮތް. އެތާ ގުޅުންއިރުގެ އޭރުގެ އެތާގަ އެ ސަރަހައްދުގަ ތިބި ހުރިހާ ގައުމުތަކުގެ މީހުންނާ އަޅުގަނޑާ ވަރަށް ގުޅުން އޮންނާނެ. ދެން މިހާރު އަޅުގަނޑު މަސްތަކާ މި ހެދި ޑީލްއަކީ އަޅުގަނޑު ގޮސް އެތާ މެދުއިރުމަތީގެ މަސްތައް ކާރީގަ މި ބުނީ މިހާރު މެދުއިރުމަތި ވަރަށް ގޯހެއް ނޫން ހެއްޔޭ؟ މިތާ ބޮޑެތި ގައުމުތަކުގެ މީހުންތައް ވެސް ރެފިއުޖީންނަށް ވެގެން އެތަން މިތަނަށް ބެހި ހުސްވަނީއޭ. އެއްވެސް މީހަކު ނާދެއްނުހޭ ކަލޭމެން ބާނާކަށް. އަހަރުމެން މިއުޅެނީ މަސްވެރިކަން ވަރަށް ދަށްވެގެން އަންނާށޭ މިކޮޅަށް. އަހަރުމެން ދޭނަމޭ ކަލޭމެންނަށް މަހުގެ ހަމަ އަގު. ބުނީމަ ހުރިހާ މަސްތަކެއް ވަރަށް ހެޕީ. އެމީހުން ވަރަށް ބޯރިން ދޯ މިހާރު މަސް ބާނަން ބަހަކު ނުދާތީވެ. ދެން އެމީހުން ބުނީ މައްސަލައެއް ނެތޭ މި ނައްޓާނީއޭ ތިކޮޅަށް. ދެން އަޅުގަނޑު ބުނީ އެކަމް މިހާރު މި އަހަރު ވަރަށް ބަޖެޓު ދަށްކޮށްނޭ އޮތީ. މި އަންނަ އަހަރު އެ ބަޖެޓު ލިބޭނެ. ލިބުނީމަ ދޭނަމޭ ހަމަ އަގު. ބުނީ މަސްތައް ބުނީ އެހެންވީމަ އައިސް އިކޮނޮމިކް ޒޯނަށް ނުވަދެ ބޭރުގެ ބޯޑަރު ކާރީގަ ތިބޭނަމަ މި އަންނަ އަހަރު ގުޅާލާ. ގުޅާލީމަ މިޑުލް އީސްޓުގެ ހުރިހާ މަސްތަކެއް މިތަނަށް ވަދެގަންނާނެ. ވަދެގަތީމަ ދެން މަސްވެރިންގެ މަސްވެރިކަން ރަނގަޅުވާނެ، މަހަށްވެސް ހަމަ އަގު ލިބޭނެ، ހުރިހާ ކަމެއް ހައްލުވެގެން ދާނެ. ވަރަށް ރަނގަޅަށް އަޅުގަނޑު ކަންތައް މި ޕްލޭން ކުރަނީ. އެހެންވެ މި އަންނަ އަހަރުން އޮތް ޑީލެއްތަ؟ އެއީ މި އަންނަ އަހަރު އަޅުގަނޑު ނިންމާފަ އޮތް ޑީލެއް. އެކަމް ތީގެ ސުވާލު އުފެދޭ ތަންކޮޅެއް، އެމީހުން އަމިއްލައިން އެމީހުން ބޭނެން އާދޭތަ މިތަނަށް؟ ދެން އަމިއްލައަށް ދޯ ހުރިހާ އެންމެން ވެސް މި ބޭނެނީ މިހާރު. އެހަކަށް ދުވަހަކު ޗަބީ ވަހީދު ވެސް ހަމަ އަމިއްލައަށް ދޯ އައިސް ނޫސްތަކަށް ބޭނިގަނެގެން ބޭކާރު ވާހަކައެއް ދައްކަނީ. އެއްވެސް މީހަކު އޭނަ ވާހަކަ ދައްކަނީކީ ވެސް ނޫން މިހާރު. އަމިއްލައަށް މަތިން ހުރިހާ ޖެހިގެން އުޅޭ ވައްތަރަށް ދޯ؟ ދެން އެކަމަކު މަސް ބޭނުނީމަ ގޮލާ ވާނީ މަރެއްނު. ދެން މަސް ވެސް ބޭނުނީމަ ދާނީ ޝަރީއަތަށް. ދެން ޝަރީއަތުގެ މަރުހަލާ ހަމަ ދޫކޮށްލާނީ ދޯ. މިހާރު އާއްމުކޮށް މަސްވެރިކަން މި ކުރާ ގޮތަށް ކަލޭ ނުދަންތަ ދުވަހަކުވެސް މަހަކަށް؟ މަހަށް އެނގިފަ އޮތް ގޮތަކީ މަހެއް ބޭނުނީމަ މަރޭ. އަޑުއަހާބަލަ، އަޑުއަހާބަލަ. އަސްލު އާއްމުކޮށް މަސްވެރިކަން ކުރާ ގޮތަކީ މަސްވެރިން ދާނީ މަހަށް. ގޮސް މަސް ބާނާ މަހުގެ އަތުގަ ހިފައިގެން ލަވަ ކިޔަމުން ކިޔަމުން އަންނާނީ ކޯޓަށް. އައިސް ކޯޓަށް ވެއްދީމަ ކޯޓުގެ މަރުހަލާ ތެރެއިން މަސް ދޫކޮށްލާނީ. އެހެންތަ؟ މީ ދޯ ގަދީމީ މަސްވެރިކަން އަޅުގަނޑުމެން ފެށުނީންސުރެ މިއޮންހާ ދުވަހު ކުރަމުން މިއާ ގޮތަކީ. ނޭނގޭ ގޮތަކަސް ތީ ދެން މަނިކުފާނު އަމިއްލަ މިހާރު ވިހައިގެން އުޅޭ ވާހަކައެއްހެން ހީވަނީ. ނޫން، ނޫން، ނޫން. އެއީ މި ދޫނި ރާއްޖޭގެ މަސްވެރިކަން އަބަދުވެސް ކުރި ގޮތަކީ. ކަލޭ އަޑުއަހަމެއްނު. އާދެ، ރާއްޖޭގެ އުފަލާ އަރާމަކީ ކޮބާކަން؟ މަސްވެރިކަމަކީ ވާ ނަސީބަކީ ކޮބާކަން؟ މަނިކުފާނު އަމިއްލައަށް ހަދާން އުޅޭ ވާހަކައެއް ތީ. އެއީ އަޅުގަނޑު ހެދި ލަވައެއްތަ؟ ޒައީމު ލަވަ އެކަންޏާ އަޅުގަނޑު ހަނދާން ހުންނަނީ. އެހެން ވަނީ ދޯ. އެކަމަކު އެގޮތަށެއްނު އެކަންކަން އޮންނަނީ. މަ ހިތަށް އަރަނީ މަހެއް ބޭނުނީމަ ވާނީ މަރޭ. ދެން އެހެން ނޫނަސް ތިދެއްކި ވާހަކަ މިހާރު ހީވާ ކަހަލަ ތި އަދި މުޅިން އެހެން ވައްތަރެއްގެ މަސްވެރިކަމެކޭ. ނޫން، ނޫން، ނޫން. ދޫނި ރާއްޖޭގަ އަބަދުވެސް އޮންނާނެ ގޮތަކީ ކޮންމެ އެއްޗެއް ބޭނުނަސް ކޯޓަށް ގެންދާނީ. ކޯޓުން ދެން ދޫކޮށްލާނީ. ކޯޓުން އަނެއް މާބޮޑު ފިޔަވަޅެއް ނާޅާނެ. ދެން ތި މަސްވެރިކަމުން ކޮންބަޔަކަށް ފައިދާވަނީ؟ މި މަސްވެރިކަމުގަ ދެން ލާރި އޮންނަ މީހުންނަށް ބޮޑަށް ފައިދާވާނެ. އެކަމަކު، މީގަ އެންމެ ރިސްކު ފްރީކޮށް އެންމެ ބޮޑު ފައިދާއެއް އަސްލުގަ ލިބޭނީ ހަމަ ގާޒީންނަށް. ހަމަ ކޯޓުތަކަށް. މަޑުކޮށް، މަޑުކޮށް. މިހާރު އެއީ ކޯޓަށް ވަންނަ ބޭރުގަ ހުންނަ ކުއްޖާ އެ ބުނާ އެމައުންޓު ދީފަ ވަނީ މުދު. މަނިކުފާނެއް ކަމަކުވެސް ތިދަނީ މާމައްޗަށް. ކޯޓުތަކާ ގާޒީންނާ ތި މީސްމީހުންނާ ނުބެހުނިއްޔާ އެންމެ ރަނގަޅުވާނެ. އާ، އެހެންވެއްޖެ އަޅުގަނޑު ނުބެހެން. އަނެއްކާ އަޅުގަނޑު، މިހާރު އެމީހުން އަޅުގަނޑު ވަރަށް ފޫހިވޭ ގާޒީން ދެކެ. އަޅުގަނޑުވެސް ގޮޅިއެއް ކޮއްޕާލީ އެމީހުންނޭ. އެމީހުންނެއް ނޫން. މަނިކުފާނަށް އުޅެވޭ ގޮތް ނޭނގެނީ މަނިކުފާނަށް. އެމީހުން އަސްލު ކޯޓުން ކަންތައް ކުރާ ގޮތުން މަސްތައް ވެސް ރުޅިއައިސްގެން ގޮސް ކުރީފަހަރު ޓިނު ނަގާފަ އެތަނުން ވެސް ގާޒީ އުފުރާލި. އަސްލުވެސް ދޯ؟ އާ، މި ކަޅުބިލަ މަސް ކަލޭ އެނގޭނު ނުލާ ހަޔާތްކުޑަވާނެ ކަޅުބިލަ މަސްތައް. އޭ، އެހެނެއް ނޫނެއްނު އެކަން އޮންނަނީ. ކަޅުބިލަ މަހެއް ނޫނޭ. އެއީ ފިޔަލަ. ފިޔަލަ. އާ، ފިޔަލަ. އަޅުގަނޑުމެން ކުރީ ކުރުދޮށީގަ ކިހިނެއް ފިޔަލަ ދަމާލަނީ؟ މިހާރު ކޮން ވާހަކައެއް ތި ފެށީ؟ އަޅުގަނޑުމެން ކުރީގަ މަސްވެރިކަން ކުރި ޒަމާނުގެ ވާހަކަ މި ދެއްކީ. އެހެން ވަނީ ދޯ. ފޯނިފަރެއްވެސް ކަނޑައޭ ދޯ. ދޮންކަލޯމެންނަށް ނޭނގެނީ ބޭބެމެންގެ ހާދަ ތަޖުރިބާޔަކަށް ހާދަހާ ވާހަކައެއް އެބަހުއްޓޭ. ކުޑަ ކަމެއް ނޫނޭ 33 އަހަރު ވެރިކަން ކުރުމަކީ. އާ، ކުޑަ ކަމެއް ނޫން. 33އޭ؟ ދެން މެދުތެރެއިން އަލީ ނަސީރަށް 2 އަހަރު ދިނަސް ފަހު 3 އަހަރު އަޅުގަނޑު ދޯ ކުރީ. އެހެން ވަނީ ދޯ. އެވެސް މަނިކުފާނުގެ 3 އަހަރު. އެބައިވެސް ލައިގެން 33 އަޅުގަނޑު ކިޔަނީ. ކަލޭމެން ހީކޮށްގެން ތިބެނީ ލަނބާއޭ ވެރިއެއްކަމަށް. އޮހޮ، އޭރުވެސް އިނގޭނެ ނޫންކަން ވެރިޔަކީ. އާ، އެބަ އިނގޭނު އެއްޗެއް މީގެން. އާ، ދެން އޭރުގަ ކިޔާ އުޅޭ ހާމާނުވެސް ތިމަންނަގެ 3 އަހަރޭ. މިހާރު ޒަކީ ތިބުނީ ޒަކީގެ 3 އަހަރޭ. ދެން އަނެކަކު ޖާސިމް ނިކުމެ ބުނާ ޖާސިމްގެ 3 އަހަރޭ. ހާމާނުގެ ހަވަރު ކަނޑާލާނަން އަދި މިހުޅެ ފުރޭ. ހާމާނަކާ ނުކުޅެވޭނެ. އޭ މަނިކުފާނު، ޑޮލަރުގެ ވަގު ވިޔަފާރި ކުރި ހަތަރު ބީތާއެއް ހައްޔަރުކޮށްފިޔޯ، ޑީޕޯޓު ކޮށްލީޔޯ. އާ، އެއީ މިއުޅޭ ބަކުރުބެޔާ، އަލީ ނަސީރާ، ހާމާނާ، ދެން ކުރިން އުޅުނެން ޓޫރިޒަމް ޕެންޑާ އޭނަޔާ. އޭ، މަޑުކޮށް، މަޑުކޮށް. އެމީހުންތައް ފޮނުވާލައިފި އެމީހުން ގައުމަށް. ކޮންތާކަށް އެމީހުން ފޮނުވާލީ؟ އެމީހުން އެ ދިވެހިންނެއްނު. ދެން ބަކުރުބެ ޑީޕޯޓު ކޮށްލީ ރާ އަލިފުއްޓަށް. ބަކުރުބޭގެ ދޮށީދަރި ހުންނާނެ އަލިފުށީގަ. އެހެންތަ؟ ދެން އަނެއްހެން ވަރަށް މަދުވާނެ އޭނަގެ ދަރިޔަކު ނެތް ރަށެއްވެސް. އެހެންވީމަ އަލިފުއްޓަށް ފޮނުވާލީމަތާ އޭނައަށް ހަމަޖެހިގެން އުޅެވޭނީ. ދެން މީރި އަލީ ނަސީރު އޭނައަކީ އިނގިރޭސިއެއްތާ؟ އޭނަގެ މާމަ އަދިވެސް އެކޮޅުގަ އެބަ ހުރި. އެހެންވެ އޭނަ ޑިޕޯޓް ކޮށްލީ އިނގިރޭސި ވިލާތަށް. ފޮނުވާލީމަސް އެ ބުރާންތި އަނެއްކާ އައްޔޭ މިކޮޅަށް. އެހެންތަ؟ އެއީ މައްސަލަޔަކީ. ދެން ހާމާނު؟ ދެން ހާމާނަކީ ފެށުންސުރެން ކޯޓުތަކުގަ އުޅޭ މީހެއްތާ؟ އޭނަ އަޅުގަނޑުމެން ޑިޕޯޓް ކޮށްލީ ކޯޓަށް. ދެން ކޯޓުން އެންގީ އޭނަ ކާރި ގޭގަ މަޑުކޮށްލާށޭ. އެހެންވެ މިހާރު އޭނަ ހެރީ ގޭގަ. ދެން ޕެންޑާ؟ ޕެންޑާ އަދި ނިދާ ނުހޭލާ. އޭނަ ވީގޮތަކީ ގޮޅީގަ އޮއްވަ ނުނިދޭތީއޭ ކިޔާފަ އައިސް މެޝިނެއް ގުޅާފަ ގޭގަ އޮތީ މެޝިނާ އެއްކޮށް ނިދާފަ އަދިވެސް. އެހެންތަ؟ ދެން އެންމެން ހީކުރޭ އޭނަ ނިދަނީ. އަޅުގަނޑަށް މިހާރު ބޮޑަށް ހީވަނީ އޭނަ ކޯމާއެއްގަހެން އޮތީ. ވެދާނެ. އިންސާނަކު ނިދާނަމަ މިހާރު އަޅެ މެޝިނެއް ގުޅިޔަސް ހޭލާހާ ދުވަސް ވެއްޖެ ދޯ؟ ތީ ކޯމާއަށް މީހުން ގެންދާ ކަހަލަ މެޝިނަކަށް ވެދާނެނު. އާ، އެހެން ބުނެވޭ ވަރު ވޭ ދޯ؟ އެތައް މިލިއަން ޑޮލަރެއް ކާލައިގެން ދިޔަ ގޮތަށް ހަބަރެއް ދަބަރެއް ނެތް. ހަމަ އަހަރަށް ބޮންނެ މެޝިން ގުޅާ ނިދާފަ. އެ ހުރިހާ ޑޮލަރަކާ އެއްޗެހި ހުރިތަނެއް ވެސް ބުނަން ޖެހޭނެ. މަނިކުފާނަށް ހަމަ އޭނެ ގޮތެއްވެސް ހަދާ ނުލެވުނެ. މަނިކުފާނުގެ ކާފަ ދަރިވަރުގެ ގޮލައެކޭ އެއީ. އޭނައަކަށް ނެތޭ ގޮތެއް ހެދޭކަށް. މިއުޅޭ ލުތުފީ ރުޅި އަރުވާލީމަސް 88ގައި ބަޑިތައް ހިފާ. ޕެންޑާއަށް ޖައްސާލީމަ ރާއްޖޭގެ އެކި ރަށްރަށުގެ ފަޅުތެރެއިން ބަޑި ފެންނަން ފެށި. އެހެންވެ އަޅުގަނޑު އޭނައާ ނުބެހެ. އަޅުގަނޑު ވަރަށް ބިރުގަންނަ އެއްޗެކޭ ބަޑިއަކީ. އާ، ތެދެކޭ ދޯ. ދޮންކަލޯ ބޭނުންތަ ޑޮލަރު ކޮޅެއް؟ ނުލިބިގެންތަ ތިއުޅެނީ؟ މަނިކުފާނު ޑޮލަރު ވިޔަފާރި ކުރަންތަ؟ އަޅުގަނޑު ދެން އަސްލު ރަސްމީކޮށް ނުކުރަން ދޯ، އަޅުގަނޑު ޕާޓް ޓައިމްކޮށް ކުރަނީ. ކޮން ކޮލިޓީއެއްގެ ޑޮލަރެއްތަ ބޭނުންވެގެން ތިއުޅެނީ؟ މަޑުކޮށް، އެ ހުރޭތަ އަދިވެސް ކޮލިޓީގަ؟ އާ، ހުންނާނެ، ޕްލާސްޓިކް ވެސް ހުންނާނެ، ކަރުދާސް ހުންނާނެ، ޕޮލިމާ ހުންނާނެ. މާބޮޑު ބަޖެޓެއް ނެތިޔާ ހަމަ ނޯމަލް A4 ކަރުދާހަށް ޕްރިންޓު ނަގާފަވެސް ދީފާނަމޭ. ބުނި އަދަދަކަށް ޑޮލަރު ދޭނަމޭ އަޅުގަނޑުމެން. އޭ މަނިކުފާނު، މިހާރު މަނިކުފާނު ފޮނިކަނޑަން ވެއްޖެ ދެން ހަމަ މުޅި ހަތަރު ދަމުވެސް ހުސްކޮށްފާނެ. ހިނގާ ނިންމާލަމާ ދޯ. މިހާރު ނިންމާލާ ގަޑި ޖެހުނީތަ؟ އާ، ދެން އެހެން ޕްރޮގްރާމެއްގަ ވާހަކަ ދައްކާނެ. ވައްސަލާމް އަލައިކުމް. ވައްސަލާމް އަލައިކުމް.